คลับ เอฟซี บ่าวสิงคานเนาะ เช้านี้ก็พ้อกันแต่เช้าคือเก่าเนาะ ผมเองบ่าวสิงคานก็มาตามแนวทางเนาะ เป็นเลขธูปต้นไม้มงคลของยายลาครับพี่น้องเนาะ ท่านขอแต่เช้ามื้อนี้ ก็เลยมาตามให้แต่เช้า รอบที่ผ่านมาของยายท่านขอได้ 552 เนาะ แต่ว่าเลขรัฐบาลลาวมา 66 ครับพี่น้องเนาะ รอบที่ผ่านมา ถือว่าหลุดไปก็แล้วกันเนาะ เอฟซี ใกล้เคียง ถือว่าหลุดไป มื้อนี้ก็มาตามต่อนำกันเนาะ เอฟซี บ่าวสิงคาน เป็นเลขธูปต้นไม้มงคลเนาะ ของยายลาครับพี่น้อง ก็มาตามต่อนำกันเนาะ มักค่อยเอาเด้อ เอฟซี บ่าวสิงคานเนาะ บ่มักเฮาก็ผ่านเนาะ ทุกอย่างเป็นแค่เพียงแนวทาง ตอนนี้ก็ตัวเลขก็ยังบ่ทันออกมาเนาะ เดี๋ยวตัวเลขออกมาผมเองก็สิซูมเข้าให้เบิ่งใกล้ๆเนาะ เอฟซี บ่าวสิงคาน ตอนนี้ตัวเลขยังบ่ทันออกมาอยู่ ก็มาตามให้แต่เช้าคือเก่าล่ะ เอฟซี เนาะ เพราะว่าบางเทื่อบ่มีคนขอตัวเลขให้เนาะ เอฟซี บ่มีคนทำพิธีขอตัวเลขให้เนาะ หาคนที่ทำพิธีขอเลข ขอเบอร์ให้เฮายาก พอมีโอกาสก็ต้องมาตามเนาะ พอมีคนมาเฮ็ดให้ ทำพิธีขอให้จั่งซี้ เฮาก็ต้องมาตาม ตามแล้วก็เพื่อเป็นแนวทางเนาะ พิจารณาเอา เอฟซี บ่าวสิงคานเนาะ เบิ่งแล้วก็พิจารณาเอา มักจึงเอาเนาะ บ่มักก็ผ่านเนาะ มักเฮาค่อยเบิ่ง บ่มักเฮาก็ผ่านจั่งซี้นะ เอฟซี เนาะ บางเทื่อผมเองบ่าวสิงคานก็มาเฮ็ดคลิปก็เพื่อเป็นแนวทางเนาะ มาเฮ็ดคลิปก็เพื่อเป็นแนวทาง ส่วน เอฟซี บ่าวสิงคานเบิ่งแล้วเฮาก็พิจารณญาณในการรับชมเอาเนาะ มักจึงเอา บ่มักเฮาก็ผ่านไปเนาะ ยายลาท่านขอ ท่านก็ขอเองไปเองนี่แหล้วเนาะ ท่านบ่หาอาจารย์ หาอาจารย์เจ้าของจั่งซี้นะ ท่านบ่หาอาจารย์เด้ ท่านหาอาจารย์ตัวเองเนาะ ของยายลาท่าน เฮาก็มาตามต่อคือเก่าแหละ เอฟซี ก็ยังดีอยู่ ท่านก็ยังบอกว่าสิขอเลขแต่เช้าว่าซั่น ผมก็ฟ้าวมาเนาะ เพราะว่าบ่ฟ้าวบ่ได้เด้ เอฟซี มันยังว่าหาคนหาตัวเลขให้ยากโพดเนาะ ขอให้ปังๆเด้อรอบนี้ รอบหนึ่งท่านขอได้ 552 บัดเลขมา 66 ว่าซั่น โอ้ย เนาะ เป็นเบิ้ลอยู่ แต่ว่ามา 66 ติล่ะ บ่มา 55 มื้อนี้ท่านก็มาขอต่ออีก เอ้า มักบ่คือกันเด้ เอฟซี เนาะ มักบ่คือกัน ผู้เฒ่าบางท่าน ท่านก็มักเสี่ยงทาย มักทางนี้เนาะ ว่ากันไป เข้าบ่เข้าท่านก็ขอของท่านแบบนี้แหละ เอฟซี เนาะ เพียงแต่ว่าก็ยังดีอยู่ ท่านยังให้บ่าวสิงคานมาเฮ็ดคลิปเนาะ ให้พี่ให้น้องเบิ่งเนาะ ก็ยังดีอยู่เด้ ท่านเฮ็ด ท่านขอ ท่านก็ยังบอก ก็ยังคิดอยากแบ่งปันตัวเลขให้ เอฟซี อยู่เนาะ บางเทื่อก็ท่านว่า โอ้ย เลขบ่เข้า เอฟซี แล้วก็สิเว้าล่ะ บ่าวสิงคานเพิ่นว่า ส่วนผมก็เลยว่า โอ้ เอฟซี เขาเบิ่งแล้วเขาก็สิพิจารณาเอาดอกยายว่า เนาะ เขาก็บ่ได้ไปนำเฮาหมดซุคนดอก เขาก็เบิ่งซื่อๆก็มี ก็เลยว่าซั่น ลาวก็ว่า บ่เป็นหยังก็ซั่น ลาวว่า ย้านเขาว่าเพิ่นเลขบ่เข้า ลาวว่า โอ้ เนาะ ย้านเลขบ่เข้า ย้าน เอฟซี ด่า ลาวว่า ส่วนผมก็เลยบอกไปว่า เขาก็บ่ได้ตามหมดซุคนดอก ผู้เขามักตัวเลขมันตรงใจกับเขา เขาจึงเอาดอกยายว่า เขาก็เบิ่งซื่อๆนี่ล่ะว่า ลาวก็เลย บ่เป็นหยัง ลาวว่า เนาะ เอฟซีเฮาก็เข้าใจกันอยู่ ตัวเลขก็มีเข้ามีหลุดเนาะ ถืกใจยังเอา บ่ถืกใจเฮาก็ผ่านตั๊วเนาะ เอฟซีบ่าวสิงคาน ตัวเลขก็ออกมาได้สองตัวแล้วเนาะ เอฟซี เดี๋ยวสิซูมเข้าใกล้ๆ ให้เอฟซีเบิ่งบัดนี้เนาะ ตัวเลขออกมาได้สองตัวแล้ว เอา เดี๋ยวเฮาซูมตัวเลขเบิ่งด้วยกันเนาะ 54 เนาะ ออกมาได้สองตัวเลย เอฟซี 54 เนาะ เป็นเลขธูป บางเทื่อคลิปก็สิยาวแหน่เนาะ เป็นเลขธูป คลิปก็สิยาวแหน่เนาะ เอฟซี ก็ขอบคุณทุกท่านเนาะ ที่ยังเบิ่งและให้กำลังใจบ่าวสิงคานคือเก่าเนาะ ทำคลิปก็อยู่ได้ย้อนเอฟซีเด้เนาะ ถ้าเอฟซีบ่เบิ่งก็อยู่บ่ได้เด้เนาะ บ่มียอดวิวจั่งซี้ก็อยู่บ่ได้ ก็ขอบคุณเนาะ เอฟซีบ่าวสิงคาน ยังเบิ่งแล้วก็ให้กำลังใจคือเก่าเนาะ ออกมาได้สองโตแล้วเนาะ 54 เนาะ เอฟซี 54 เป็นเลขธูปเนาะ คลิปก็สิยาวแหน่เด้อ เอฟซีบ่าวสิงคานเนาะ สองตัวแรกเป็น 54 เนาะ ตามสายตาบ่าวสิงคานเด้อ เอฟซีเนาะ ตัวเลขก็งามดีอยู่มื้อนี้ ทุกอย่างเป็นแค่เพียงแนวทาง ดูและพิจารณญาณในการรับชมเนาะ เอฟซี ไหม้ออกมาหมดแล้วเนาะ เอฟซีบ่าวสิงคาน ตัวเลขก็ 542 เนาะ 542 ครับเนาะ ขอให้ปังๆ ครับพี่น้องเนาะ